네, 안녕하세요. 시를 읽어주는 남자의 정철호입니다. 오늘은 염색이라는 시를 읽어드리겠습니다. 염색, 정철호. 세월에 바랜 하얀 머리카락에 두 가지 약이 만나니 이내 먹물처럼 변했습니다. 세월에는 염색이 필요하지만 우리의 사랑은 바르지도 않습니다. 젊었을 때는 검은 머리가 당연하다고 생각했습니다. 그렇지만 세월이 지나면서 머리카락이 조금씩 하얘지면서 세상에는 당연한 것이 없다라는 생각이 들었습니다. 핑계 없는 무덤이 없듯이 모든 세상 일에는 원인과 결과가 다 있는 것입니다. 그런 세월을 우리가 거꾸로 갈 수는 없지만 그런 척은 할 수가 있습니다. 그한 가지 방법으로 염색이라는 것이 있습니다. 염색을 하면 왠지 모르게 마음이 젊어지는 것 같습니다. 괜히 콧노래도 나오고 세월이 타임머신을 탄 느낌이 듭니다. 염색을 하려면 두 가지 약이 만나야 합니다. 그러듯이 우리의 사랑도 결국 둘이 만나야 하는 것입니다. 머리카락은 세월에 의해 퇴색하고 빠지지만 사랑의 감정은 세월에 의해 더욱 단단해지는 것 같습니다. 이제는 집사람이 없으면 하루도 못살것 같습니다. 저는 이미 혼자가 될 수도 없고 혼자가 될 준비도 되어 있지 않습니다. 하지만 언젠가는 혼자가 되겠지만 그것을 생각하기는 싫습니다. 그날이 만약 온다면 아마도 같이 손잡고 그 길을 따라가려고 할 것입니다. 사랑은 무색, 무취, 무미합니다. 사랑은 사랑인 것입니다. 그 어느 것도, 그 아무것도 아닙니다. 바로 그것입니다. 염색. 세월에 바랜 하얀 머리카락에 두 가지 약이 만나니 이내 먹물처럼 변했습니다. 세월에는 염색이 필요하지만 우리의 사랑은 바래지도 않습니다. 네, 오늘은 염색이라는 시를 읽어드렸습니다. 감사합니다.